การขอเอาผลสำเร็จเลยทีเดียวนี่ มันมีมาแต่เก่าก่อน แต่ก่อนพระพุทธเจ้าเฮาสิเกิดพุ้น การขอเอาผลสำเร็จ ขอเอาจากสิ่งศักดิ์สิทธิ์นะ นั่นแหละ แต่ว่าในสมัยพุทธกาลเริ่มต้นแรกที่เพิ่นประกาศศาสนาเนี่ย โอ้ย ยากกว่าเฮาอีก ล้านล้าน ล้านล้านโกฏิเท่า เพราะทุกคนมันมีความเชื่อเกี่ยวกับเรื่องพระเจ้า เกี่ยวกับเรื่องพระพรหม เกี่ยวกับเรื่องสิ่งศักดิ์สิทธิ์ ดลบันดาลอันนั้นอันนี้ให้คนได้นะ เชื่อว่าพระพุทธเจ้าใช้หลักการและหาเหตุผลมาเปรียบเทียบได้ ก็บ่แม่นง่ายจักเม็ดเลย บัดเฮาก็มาคิดเอาตามความเป็นจริงนะ การขอเอาผลสำเร็จ คนเฮามักง่ายเนาะ ขอเอาหม่องมันสำเร็จโลด บ่ได้มีความบากบั่น บ่ได้มีการสั่งสมลงทุน บ่สร้างเหตุ แล้วผลมันสิได้จากไส ขอเอาผลสำเร็จมันเลย คือขอให้ร่ำให้รวยนั่นแหละ ขอให้ร่ำให้รวย ถูกหวย ขอให้ได้ยศถาบรรดาศักดิ์และตำแหน่งต่างๆ จั่งซี้นะ มันมีมาแต่ก่อนพระพุทธเจ้าเฮาพุ้น พวกพราหมณ์ พวกฮินดู มีมาก่อนอยู่แล้ว พวกถือเทพเจ้า แล้วเขาก็เข้าใจว่าสิ่งศักดิ์สิทธิ์ทั้งหลายเหล่านั้น สิดลบันดาลความสมหวัง ดลบันดาลผลที่เขาปรารถนาให้เขาได้ จึงเป็นของยากคือหยัง จนเท่าซุมื้อนี้คนก็ยังมีความเชื่อแบบนั้นอยู่เนาะ เพราะว่าบ่ได้เข้าไปฝึกหัดศึกษา แล้วก็พิจารณาหาเหตุ แล้วก็หาผลแห่งความเป็นจริง ในธรรมของพระพุทธเจ้านะ บ่แม่นของง่ายดอก สิมาเข้าใจคำสอนพระพุทธเจ้าได้ ต้องมีอุปนิสัยในการสั่งสม เมื่อมีอุปนิสัยในการสั่งสมแล้ว วาสนาก็เลยเกิดกลายเป็นวาสนาทางพุทธะ ทางสัมมาทิฏฐิ จึงเป็นบารมี ยังสามารถสิตัดกิเลส ประหารกิเลสเจ้าของได้ นั่นแหละ การขอมันมีมาแต่เก่าก่อนแล้ว พระพุทธเจ้าเพิ่นหาวิธีที่มาเปรียบเทียบ โอ้ย บ่แม่นของง่ายจักเม็ด ความสำเร็จใดๆ ที่เกิดขึ้น โดยการขอร้องอ้อนวอนเนี่ย จากสิ่งศักดิ์สิทธิ์ เพิ่นสิถามหาว่าสิ่งศักดิ์สิทธิ์นั่นคือไผ สิ่งศักดิ์สิทธิ์นั่นเป็นไผ แล้วสิ่งศักดิ์สิทธิ์เหล่านั้นที่พวกเจ้าเข้าใจว่าศักดิ์สิทธิ์ สามารถดลบันดาลสิ่งนั้นสิ่งนี้ให้เฮาได้นั่นน่ะ เป็นลูกไผเนี่ย หลักของเพิ่นเอามาเปรียบเทียบนี่ คนกว่าสิละสิ่งเหล่านี้ได้ออกโดยเด็ดขาด เด็ดขาดนี่บ่แม่นธรรมดา สิ่งศักดิ์สิทธิ์นั่น เอาสิ่งเหล่านั้นมาจากไสนะ แต่กี้ก็คือว่า ถือพระพรหมเป็นใหญ่ ถือพรหมได้เป็นใหญ่แต่กี้ ก็ถือว่าพระพรหมนั่นแหละ ถือพระพรหมเป็นพระเจ้า ว่าพระพรหมเนี่ยเป็นผู้สร้างโลก เมื่อเพิ่นถามเขาว่า แล้วผู้ใดเป็นพ่อเป็นแม่พระพรหม ก็ให้คำตอบเพิ่นบ่ได้ ก่อนพระพรหมสิมาสร้างโลก แล้วพระพรหมอยู่จั่งใด เกิดขึ้นเองโดยบ่มีเหตุ มันเป็นไปบ่ได้ แล้วเพิ่นก็ถามหา พระพรหมเกิดขึ้นเองโดยลอยๆ มีอยู่ เขาก็หาหลักการต่างๆ มาเทียบให้เพิ่นบ่ได้ นั่นแหละ ยากๆ สิเว้าเรื่องสมัยแรกต้นสมัย แต่สมัยเฮานี่มันก็ยากคักพอแฮงแล้ว ซื่อว่าสมัยเพิ่นเนาะ สมัยเฮานี่เหลียวเบิ่งสิอันตรธานล่ะ ศาสนาเดินทางเข้าสู่ความแตกดับพอแฮงแล้ว บ่าย 2 ไป ก็แม่นตะเว็นก็ดี มันบ่าย 2 มา บ่าย 2 เคิ่งแล้วเด้นี่ ยังอีกนิดหน่อย บ่าย 2 เคิ่ง ก็สิเข้าสู่ความเสื่อมสลายเป็นไปธรรมดา ตามกฎอิทัปปัจจยตานั่นเอง ตามความเป็นตถตานั่นเอง บทสัมพันธภาพ เป็นจั่งซั้น ความเป็นมาของธรรมชาติ สิ่งใดก็ซ่างเกิดขึ้น สิ่งนั้นก็ดับ จั่งว่าเท่าซุมื้อนี่ ปัจจุบันนี่ คนยังบ่ทันได้อาจสามารถหาเหตุผลกับคำว่าศักดิ์สิทธิ์ แล้วสิ่งศักดิ์สิทธิ์นั่นสิเอาสิ่งที่เจ้าของขอมาจากไส แล้วสิ่งศักดิ์สิทธิ์นั่นเกิดมาจากไส ไผเป็นพ่อเป็นแม่สิ่งศักดิ์สิทธิ์ ก่อนที่สิเกิดสิ่งศักดิ์สิทธิ์นั่น สิ่งศักดิ์สิทธิ์เหล่านั้นเอาแผ่นดินหม่องใดเหยียบ มันก็ยากคือหยังนี่ ก็คือว่ายากนั่น คือพระพุทธเจ้าเพิ่นสมัยเริ่มต้นการเผยแผ่ศาสนา โอ้ แม่นธรรมดา เดี๋ยวพวกเฮาก็มาคิดเอานะ คิดเอาซะก่อน มันหาเหตุผล ตรรกะสามารถหาเหตุสรุปผลได้ ว่าเป็นจริงหรือบ่เป็นจริงตามที่เพิ่นแสดงมา พระพรหมเป็นผู้สร้างโลก เนี่ย ต่อมาเขาก็ว่าพระเจ้า นี่ในระหว่าง 700-800 ปีต่อมานี่ ก็ว่าพระเจ้าบัดนี้ ก็พระพรหมนี่มีความหมายออกจากพระพรหมน่ะทีแรก เลยเกิดหลายๆ อย่าง พระพิฆเนศ พระอิศวร พระอันนั้นพระอันนี้มาเต็มไปเบิด หวังให้สิ่งศักดิ์สิทธิ์เหล่านั้น ตั้งแต่คำว่าศักดิ์สิทธิ์ก็ยังแปลบ่ทันเป็น บ่ทันรู้จัก บ่ทันเข้าใจ แต่คำว่าฮอดศักดิ์สิทธิ์นี่ก็บ่ทันเข้าใจอยู่ ศักดิ์สิทธิ์กันไปแปลว่าสำเร็จ ผู้ใดเฮ็ดอิหยังสำเร็จก็อันนั้นแหละคำว่าศักดิ์สิทธิ์ ในสมัยแต่กี้ว่าศักดิ์สิทธิ์คือสำเร็จแล้ว สำเร็จแล้ว ศักดิ์สิทธิ์ ศักดิ์สิทธิ์ หรือว่าสำเร็จแล้ว สำเร็จแล้ว ในสมัยแต่กี้ว่าจั่งซั้น คนซุมื้อนี้ก็เลยว่าสิ่งนั้น ผู้นั้น บุคคลนั้นเป็นผู้ศักดิ์สิทธิ์ ดลบันดาลนั่นนี่ให้แต่ละคนแต่ละได้ บัดนี้บ่ได้คิดพิจารณาตามความเป็นจริง มีแต่ความหวังลมๆ แล้งๆ ขอเอาผลเลยโดยบ่ต้องลงทุน โดยบ่ต้องมีเหตุ ในการขอทั้งหลายแหล่นั่นน่ะ มันบ่อาจสามารถที่สำเร็จผลได้ดอก ทุกอย่างต้องมีเหตุ จั่งสิมีผลได้ การสร้างเหตุซะก่อน หว่านพืชเช่นใดเนี่ย ย่อมได้ผลเช่นนั้นนั่นแหละ มาจำเอาอยู่ช่วงตอนหนึ่งที่พระเจ้าปเสนทิโกศลเพิ่นอยากทำบุญหาพ่อหาแม่เพิ่น ที่พระพุทธเจ้าเพิ่นให้เอาหม้อดิน อันหนึ่งใส่ไห อันหนึ่งใส่น้ำมันสัตว์ ที่จริงโดยความเข้าใจของพระเจ้าปเสน เริ่มต้นแรกพระเจ้าปเสนกับพระพุทธเจ้าเฮานี่เป็นศัตรู แต่ว่าพุทธเจ้าเฮาบ่เคยเป็นศัตรู ตั้งแต่เป็นเจ้าชายสิทธัตถะเคยรบกัน สมัยนั้นสามารถที่สิยิงธนู พระเจ้าชายสิทธัตถะนี่สามารถที่สิฆ่าพระเจ้าปเสนได้ แต่ว่าบ่ฆ่า ตอนมันเกิดสงครามจั่งซั้น มีการยิงธนูใส่แขนเสื้อติดไว้ เพื่อให้เดินทางไปบ่ได้ ถ้าเพิ่นสิยิงใส่หัวใจเลย เพิ่นก็ยิงได้ แต่ว่าเพิ่นบ่ยิง ก็เลยเกิดกลายว่าพระเจ้าปเสนนี่ ถือว่าพระพุทธเจ้านี่เป็นศัตรูมาตลอด จนว่าตรัสรู้เป็นพระพุทธเจ้าแล้วก็ยังเข้าใจว่าสิเป็นศัตรูอยู่ กาลเวลาผ่านมา เหตุที่เป็นผูกมิตรกันได้ คือเหตุแห่งการทำความเข้าใจให้พระเจ้าปเสนผูกมิตรกันได้กับพระพุทธเจ้าเฮาก็คือว่า ด้วยเหตุแห่งองคุลิมานนั่นแหละ องคุลิมานเป็นเจ้าแห่งศาสตรา บ่มีผู้ใดฆ่าเพิ่นได้ โดยอาวุธนี่บ่มีตายก็แล้วกัน การแล่น การวิ่งขององคุลิมานเนี่ย วิ่งเร็วกว่าม้าอีก เพิ่นสิวิ่งเร็วกว่าม้าอยู่เจ็ดเท่า แล่นแซงม้านี่แล่นไกลปึ๊ดเลย เนี่ย ขนาดม้านี่เร็วสุดแล้ว ถือว่าเป็นสิ่งที่เร็วที่สุดในสมัยนั้นในเครื่องใช้แล้ว และศาสตราอาวุธต่างๆ บ่อาจสามารถระคายผิวเพิ่นได้ เพิ่นเป็นเจ้าแห่งศาสตรา มีความเป็นมายาวนานขององคุลิมานก็ดี แล้วก็ไปอาศัยอยู่เมืองโกศลนั่นแหละ ก็เที่ยวฆ่าประชาชนมาตั้งหลายนั่นแหละ ที่จริงเพิ่นฆ่าพันกว่าคนเด้ เริ่มต้นแรกในการถูกหลอก เพิ่นบ่ได้มีจิตเจตนาในการฆ่าผู้ใดดอก อหิงสกะนี่เป็นบุคคลที่บ่เบียดเบียนผู้ใด บ่ได้มีเจตนาในการฆ่า เจตนาก็คือพวกอิจฉาเพิ่นกับอาจารย์ ฆ่าตอนแรกนี่ ใน 10 กว่าคนนี่ บ่ทันได้เอาเชือกมาห้อยนิ้วมือดอก เอาวางไว้ตามโคนไม้ ตามซอกหินผามั่ง พวกนกพวกกาจิกไปมั่ง ลืมหม่องซ่อนมั่ง หนูกัดไปมั่ง กลับไปหาเบิ่งว่าสิได้เท่าใดเท่าใดแล้วก็ไปนับเบิ่ง มันบ่เห็นบัดนี้ มันบ่มี ก็เลยมีความคิดว่าสิเอาเชือกนั่นล่ะมาห้อย นั่นแหละ จั่งเริ่มต้นห้อยมา จนว่าได้ถึงหนึ่งเลาะ ได้อัน 999 นิ้ว ขาดอีกนิ้วเดียว เป็นเหตุให้ว่าพราหมณ์ผู้เป็นพ่อเพิ่นนั่นนะ บอกว่าโจรองคุลิมานนั่นลูกเฮาคักๆ บอกแม่นั่นนะ ผู้แม่มันมีจิตใจอ่อนอยู่แล้ว ทั้งๆ ที่พ่อก็สอนไว้แล้วว่าอย่าไว้ใจว่าโจรผู้นั้นสิเป็นบุตรของเฮา เพราะว่าจิตใจของคนมันเปลี่ยนไปได้ อย่างหนึ่งอาจจะได้ไปได้ยินคำสั่งคำสอนอีกแบบหนึ่ง จงอย่าไว้ใจว่ามันเป็นลูกของเฮาเด้อนะ เฮ็ดห้ามจั่งใดก็ไปคือเก่านั่นแหละ ด้วยเหตุว่าสิกั้นมรรคผลนิพพาน พระพุทธเจ้าเลยเห็นอุปนิสัยว่าบุคคลผู้นี้นี่ เป็นบุคคลที่บ่อาจสามารถมีผู้ใดฆ่าตายได้ แต่ว่าถ้าเกิดว่าทำอนันตริยกรรมคือฆ่าพระมารดาของตัวเองแล้วนี่ มรรคผลนิพพานนั่นก็สิเสื่อมสูญออกไปจากเพิ่น อีกอย่างหนึ่งความดีทั้งเบิดที่เคยเป็นเกราะป้องกันของเพิ่นไว้แล้วนี่ก็สิเสื่อมสลาย แล้วเพิ่นก็สิสามารถถูกเขาฆ่าตายได้บัดนี้ เพราะว่าเพิ่นฆ่าพ่อฆ่าแม่ บุญทั้งเบิดมันคือบ่อยู่นำแล้ว บุญทั้งเบิดบ่อยู่นำแล้วเด้บัดนี้ เพิ่นว่า บุญที่เป็นเกราะป้องกันเจ้าของเอง มีมาในปุเรภพชาติจนเท่าปัจจุบันนี้ สิเสื่อมเพราะว่าทำลายคุณอันสูงสุดคือแม่นั่นเอง พุทธเจ้าเลยไปลัดหน้าไว้ บ่ให้ไปเห็นแม่นั่นแหละ ถึงว่าเพิ่นปราบโจรองคุลิมาลโดยบ่ได้ใช้ศาสตราวุธใดๆ ทั้งสิ้น มีแต่ความเมตตากรุณามุทิตาอุเบกขา ผูกมิตรทั้งหลาย พุทธเจ้าเสด็จไปในเมืองใดก็ซ่าง บ่มีความหวาดหวั่นครั่นคร้าม บ่มีความกังวลในอันตรายใดๆ ทั้งสิ้นทั้งปวง เพราะว่าเครื่องนำของเพิ่นน่ะ เครื่องผูกมิตรของเพิ่นน่ะ คืออัปปมัญญาพรหมวิหารสี่นั่นเอง เมตตากรุณามุทิตาอุเบกขา เพิ่นจึงเสด็จไปทางใดก็ตาม บ่มีความหวาดหวั่นครั่นคร้าม บ่มีความกลัว บ่มีความสยดสยอง บ่มีความกังวลใดๆ ทั้งสิ้น เพราะว่าพระองค์นั้นผ่านความกลัวได้เบิดแล้วนะ พระองค์นั้นย่อมเป็นมิตรสหายกับหมู่สรรพสัตว์ทุกหมู่เหล่าบรรดามีทั้งเบิด สรรพสัตว์ทั้งหลาย บ่ว่าสิเป็นมนุษย์หรืออมนุษย์ คำว่ามนุษย์ก็คือคน คือพวกเฮานี่แหละ อมนุษย์เด้ มีสัตว์เดรัจฉานมั่ง เปรต ผี อสุรกาย ตลอดทั้งหมู่เทพเทวดา อินทร์พรหมทั้งหลาย เอิ้นว่าอมนุษย์ ทั้งหมดนั่นแหละ เพิ่นมีเมตตาไปทุกทิศทุกทาง เมื่อปราบโจรองคุลิมาลได้แล้วกัน ในขณะนั้นพระเจ้าปเสนเอาทหารมา สิมาปราบองคุลิมาลน่ะ ทั้งเบิด 30,000 นายทหาร สันติอำมาตย์ ซึ่งเป็นองครักษ์ทหารเก่งกล้าที่สุด ในของพระเจ้าปเสนนั่น เพิ่นสิมีหน่วยรบที่ว่าเป็นหน่วยรบพิเศษ 300 คน ก็มีอยู่ในหั้นนั่นแหละ แต่ว่านี่เอามาถึง 30,000 มาสิปราบโจรผู้เดียว ขนาดนั้น ซึ่งพระเจ้าปเสนมีความหวาดหวั่นสะดุ้งกลัวกับโจรองคุลิมาลมาตลอด แต่ว่าพระพุทธเจ้าเอามาบวชได้แล้ว พระพุทธเจ้าเอามาบวชได้ จนถึงที่สุดว่า มีการทำทิสทาน เรียกว่าทานอันประชาชนกับชาวเมืองแข่งกัน ระหว่างประชาชนชาวเมืองแข่งกันกับพระราชา ผู้ใดสิมีของทานมากกว่าหมู่ มากกว่ากัน สมมุติว่าตอนนั้นก็คือว่ามี 100 ทั้ง 100 ประชาชนก็มี 100 หนึ่ง ในสัตว์ก็ซ่าง ในสิ่งของก็ตาม พระราชาก็มี 100 หนึ่ง ในสัตว์ก็ตาม ในสิ่งของก็ตาม แต่ว่าเมื่อพระโจรองคุลิมาลเพิ่นบวชแล้ว บวชในที่สุด หมายถึงว่าเป็นภิกษุนวกะ เป็นพระบวชใหม่ มีช้างตัวหนึ่งเป็นช้างโหดร้าย ช้างนั้นยังพยศอยู่ ช้างนั้น แต่ว่าพระนางมาริกาเป็นผู้แนะนำ พระเจ้าปเสนบ่ทันฮู้ว่าองคุลิมาลนี่บวชแล้วเด้ ช้างตัวนั้นพยศที่สุด ซึ่งเป็นช้างตัวสุดท้ายด้วย ที่ประชาชนก็มีช้างเสมอกันแล้ว ใน 999 โตคือกัน ประชาชนก็มี แต่ว่าพระราชามีช้างอยู่ 1,000 โต แต่ว่าช้างตัวนั้นบ่มีผู้ใดอาจสามารถที่สิไปเอามาได้นะ มันสิทำลายข้าวของ ไล่ฆ่าผู้คนนะ พระนางมาริกาก็เลยบอก คือโง่แท้ บ่ฮู้จักบ่ เป็นหยังคือบ่กล่าวคำว่า องคุลิมาล องคุลิมาล เพราะแต่บอก องคุลิมาล บ่ว่าคนบ่ว่าสัตว์ ย้านทั้งเบิดเลย แค่ได้ยินชื่อ ก็เลยมาแนะนำให้ ก็สั่งให้บอกทหาร บอกทหารว่า นี่คือคำสั่งขององคุลิมาลเด้ บ่ทันได้เข้าใจว่าเพิ่นบวชแล้ว ก็เลยสามารถคล้องช้างอันนั้นมาได้ แล้วโจรองคุลิมาลก็บวชอยู่อีหลีบาดนี้ ไปนั่งอยู่สุดท้ายหมู่ในภิกษุนวกะอันนั้น นำช้างตัวนั้นเข้ามา เพื่อสิเป็นช้างให้ภิกษุขึ้นขี่เพื่อรับ ไปรับการแห่นั่นแหละ รับการแห่ ช้างตัวนั้นพอแต่เห็นองคุลิมาลนั่น ขาสั่นดึกๆๆๆเข้าทันทีเลย เกิดกลายเป็นช้างฮู้ที่สุด นั่น เป็นจั่งซั้น บัดนี้พระเจ้าปเสนก็เลยชนะชาวเมือง ชนะเพราะว่าใช้ปัญญาของพระนางมัลลิกานั่นแหละ พระนางมัลลิกาเป็นผู้แนะ ก็เลยพระเจ้าปเสนก็เลยตรวจตราว่า ภิกษุนวกะผู้นั้นน่ะเป็นไผ เป็นหยังช้างพยศขนาดนั้น ขนาดช้างตัวนั้นเฮายังย้านเลย เป็นหยังคือย้านภิกษุองค์นั้นแท้นะ ก็เลยเข้าไปเฝ้าพระพุทธเจ้า ไปเข้าเฝ้าพระพุทธเจ้า ไปกราบทูล เพียงแต่ว่า ถามในมื้อนั้นว่า ในมื้อที่เพิ่นปราบ ในมื้อพระพุทธเจ้าปราบองคุลิมาลได้แล้วนะ ปราบได้แล้ว หมายถึงพระพุทธเจ้าเอาบวชแล้ว เพิ่นเดินทางกลับ แล้วก็สวนทางกันกับพระเจ้าปเสนกับกองทัพนี่ทั้งเบิด 30,000 นี่คนนี่สวนทางกัน องคุลิมาลบวชแล้ว ได้ 7-8 มื้อแล้ว หมายถึงว่ามื้อที่บวชนั่นนะ สวนทางกัน ว่าที่ทำการทำทานอีหยังต่างๆ นี่ ก็คือว่าสิทำการถวายทานบูชาพระพุทธเจ้าซะก่อนนะ ลักษณะนี้ ทีนี้ก็ไปแล้วกัน เลยถามว่า ภิกษุผู้นั้น ผู้อยู่สุดท้ายหมู่เป็นไผ เพิ่นก็เทศนาซะก่อนจักหน่อย เพิ่นก็เทศน์เรื่องกับคำว่าเมตตาและอภัยทานต่างๆ แล้วเพิ่นเทศน์ไปเทศน์ไป เพิ่นก็เลยบอกอหิงสกะ ขอให้เธอนั่นจงแสดงธรรมให้กับมหาบพิตรมหาราชผู้นี้ดู เพิ่นก็ลุกขึ้นมาแสดงธรรม เพิ่นก็แสดงธรรมว่า คนเราก็ด้วยความไม่รู้ ย่อมกระทำเป็นไปตามสิ่งที่คิด ถ้าคิดดีกระทำดี ถ้าคิดไม่ดีก็ทำไม่ดี ทั้งด้วยความไม่รู้และความรู้ ทั้งด้วยความไม่รู้นั่นแหละ บ่แม่นว่าด้วยความรู้ แต่ก่อนแม้อาตมาเองก็ด้วยความไม่รู้นะ ไปจั่งซั้น หันมาถามพุทธเจ้าได้บาดนี้ บอกว่าภิกษุองค์นั้น กล่าวคำลึกซึ้ง แต่ว่าโดยง่ายๆ คือได้แบบนั้น ถาม บอกมหาบพิตร มหาบพิตร จักโจรองคุลิมาลบ่ โจรองคุลิมาลบ่ บอกว่าบ่ฮู้จัก บ่เคยเห็นหน้า บ่ฮู้จัก แล้วก็บ่เคยเห็นหน้า โจรองคุลิมาลก็คือมีมาในสมัยพ่อ เข้าใจบ่ เป็นพ่อของพระเจ้าปเสนพุ้น พระเจ้าปเสนหากขึ้นมาบ่โดนบ่นาน มีมาก่อนนั้นแล้ว พ่อตายบัด เดี๋ยวเอาเรื่องพ่อตายทีหลัง คือพ่อนี่ยกราชบัลลังก์ให้ซะก่อน เดี๋ยวจั่งเว้าเรื่องพ่อเพิ่นทีหลัง มันคนละตอนอยู่ มันสับสนอยู่เดี๋ยว คนละตอน และพอแต่ได้ฟังธรรมแล้ว มหาบพิตรรู้บ่ว่าภิกษุองค์นั้นคือไผ นั่นแหละโจรองคุลิมาลซั่น ตอนแรกบ่ย้านเด้ แต่ว่าบอกว่าพอแต่ฮู้ว่าโจรองคุลิมาล สะดุ้งในหัวใจเจ้าของ วาบบัดหนึ่ง อุ้ย ตายแล้ว สิชักดาบบ่ชักดาบอยู่นั่นแหละ ย้าน อยากว่าย้าน ย้าน ก็เลยว่ามหาบพิตรอย่าหวาดกลัวไปเลย โจรองคุลิมาลนั่นน่ะ ได้ถอดเขี้ยวถอดงาหมดแล้ว องคุลิมาลทำไปด้วยความไม่รู้ เหมือนดังเทศนาธรรมที่เขาแสดงเมื่อกี้นั่นแหละนะ จั่งโล่งใจว่านี่ บัดนี้ถ้าเธอรู้แล้วนี่ ว่าถ้าท่านรู้แล้วนี่ ว่านั่นเป็นโจรองคุลิมาล เธอจะทำอย่างไร ก็เลยว่า ข้าพระองค์นี่จะเข้าไปกราบไหว้ จะถวายซึ่งผ้าจีวร จะถวายบาตร ถวายอาหาร ถวายอารักขา หยังก็ว่าไป นั้นก็จงไปเถิดนะ ขนาดนั้นยังย้านอยู่เด้ ยังเป็นสั่นๆ ไปอยู่ อันนี้เป็น อาจสิบ่มีใน อาจสิบ่ตรงกับพระไตรปิฎกเด้อ ว่าอาจสิบ่ตรงกับพระไตรปิฎก อย่าว่าล่ะ อาจจะไม่ตรง ก็เข้าไปกราบไหว้ เคารพอิหยังเรียบร้อยแล้วอะ ก็เลยว่า เพิ่นยังเข้าใจว่าเพิ่นเป็นผู้ยิ่งใหญ่อยู่ ก็เลยว่า เรานี่ ขออภัยทานไว้ชีวิตให้กับท่านองคุลิมาล ยังว่าอยู่เด้ ตั้งแต่ในหัวใจย้านอยู่ ฉะนั้นว่าบุคคลผู้มีเมตตาอันสูงสุด บ่มีไผเลย นอกจากพระศาสดาสัมมาสัมพุทธเจ้าเท่านั้น มหาบพิตร หมายถึงพระ องคุลิมานเว้ากับพระเจ้าปเสน แม้ท่านจะประหารเราแม้ในขณะนี้ก็ตาม เราก็ยินดีที่จะให้คอ หมายถึงให้ตัดคอ เพราะว่าเราบูชาพระศาสดาแล้ว บัดเลยคลายออก นั่นแหละ เพิ่นจั่งเว้ายกย่องพระพุทธเจ้าว่า พระพุทธเจ้าของเฮานี่ สิเสด็จไปเมืองใด ไปได้ตลอด โดยไร้หวาดหวั่นครั่นคร้าน บ่ได้มีความกังวลในอันตรายใดๆ ทั้งสิ้น ซึ่งต่างกันกับเพิ่นเอง แม้ต่างกับเรา ซึ่งเป็นพระเจ้าปเสนทิโกศล เป็นผู้มีชื่อเสียงในด้านการรบ แต่ว่าในการสิเสด็จไปเมืองนั้นเมืองนี้ แม้มีอารักขาเต็มที่อัดแน่น แต่ว่าบ่เคยคลายความกังวลเลย ยังมีความกังวลขยาดหวาดกลัวอยู่ตลอดกาลทุกเมื่อ แม้นว่าบ้านนั้นเมืองนั้นสิเชิญไปด้วยความเต็มใจก็ซ่าง คือคำบอกเจ้าปเสน แต่พระศาสดาเป็นที่น่าอัศจรรย์มาก ตัวของข้าพเจ้าเอง แค่เคยได้ยินได้ฟังว่าพวกโจรทั้งหลายกลายเป็นมุนีก็มี โจรทั้งหลายกลายเป็นผู้รู้ก็มี โจรทั้งหลายกลับใจก็มี แต่ว่ามื้อนี้ได้เห็นกับตา ได้เห็นกับตา และเป็นที่อัศจรรย์มากว่า พระศาสดานี่ พระพุทธเจ้านี่ บ่ได้ใช้ศาสตราวุธใดๆ ทั้งสิ้นในการปราบโจร ซึ่งเป็นเรื่องราวได้ยินมานาน แต่ว่าบ่มีผู้ใดอาจสามารถที่ฆ่าโจรผู้นี้ได้ แต่พระศาสดาสามารถฆ่าได้โดยไม่ต้องใช้อาวุธ เพิ่นจึงแสดงอัปปมัญญาเมตตาพรหมวิหารให้กับพระเจ้าปเสนฟัง เป็นจั่งซั้น ให้พระเจ้าปเสนฟัง แล้วก็เลยจั่งยอมลงเด้นะ บัดนี้ยอมพระพุทธเจ้าเบิดทุกอย่างล่ะ เพราะขนาดโตเพิ่นเองเพิ่นก็ยอมรับว่าเพิ่นหวาดหวั่นครั่นคร้าน แม้แค่ได้ยินเสียง ได้ยินชื่อเสียงของว่าโจรองคุลิมานแค่นั้น โตเพิ่นเองก็ยังสั่นอยู่ จักมันเป็นหยังก็บ่รู้ เพิ่นก็ยังว่ารู้สึกว่าหวาดหวั่นครั่นคร้าน หวาดกลัว ขนาดว่าเจ้าของเป็นพระราชา แล้วก็มีทหารอารักขาหน่วยเก่งที่สุดถึง 300 หุ้มอยู่รอบข้าง แต่ถึงกระนั้นก็ไม่อาจสามารถวางความกลัวไปได้ นี่คือเพิ่นยอมรับ เป็นที่อัศจรรย์ บัดนี้ก็เลย ต่อจากนั้น หลังจากนั้นมาก็เลยเป็นมิตรกันไปเลย คือว่ายอมธรรมพุทธเจ้าเบิดทุกอย่าง พุทธเจ้าสิเริ่มเปิด หมายถึงเปิดดวงตาของพระเจ้าปเสนนั่นเลย อันนี้คือตอนหนึ่งของเกี่ยวกับองคุลิมาน อีกตอนหนึ่งบัดนี้เพิ่นสิทำบุญหาพ่อเพิ่น พ่อเพิ่นตายแล้วล่ะ ก็คือว่าสิเอากระดูกไปลอยน้ำนั่นแหละ ก็บ่ฮู้จักว่าสิเฮ็ดจั่งใดดี ตามประเพณีพราหมณ์แล้วเขาก็ว่าเอาไปลอยน้ำ แล้วก็ทำพิธีบวงสรวงบูชาไฟมั่ง บูชายัญ โดยการฆ่าแพะฆ่าแกะ แม้กระทั่งฆ่าคน เป็นเครื่องบูชา ฆ่าคนไปเท่านั้นเท่านี้คน เพื่อให้คนใช้นี่คือเก่านี่ ตายแล้วให้ไปเป็นผู้นำไปเป็นคนใช้พ่อ คือพ่อผู้ตายไปแล้ว ฆ่าแพะเท่านั้นพัน ฆ่าม้า ฆ่าช้าง ฆ่างัว ฆ่าควาย อย่างละ บัดนี้ อย่างละเท่านั้นเท่านี้ก็ว่าไป แต่ว่าคือยังลังๆ ลีๆ ลอๆ อยู่ ว่าสิเฮ็ดจั่งใด ก็เลยอยากให้พระพุทธเจ้าเป็นผู้นำ เพราะว่าใจมันลงแล้ว ลงกับเกี่ยวกับเรื่องพระองคุลิมานแล้ว ก็เลยไปถ่าอยู่ในริมแม่น้ำ ก็ถือเอากระดูกพ่อนั่นแหละไปซะก่อน จะให้พระพุทธเจ้าเป็นผู้นำ สันติอำมาตย์ก็ไปอาราธนามา ก็มานั่นแหละ แต่ว่าพระพุทธเจ้าเพิ่นคงบ่ว่า สิเฮ็ดไปตามพิธีลอยบาป หรือว่ามีพระเจ้ามารับบาป คือในสมัยเก่าก่อนที่เคยกระทำกันมา เพิ่นตัดความสงสัย เพิ่นตัดอิหยังหลายๆ อย่างให้กับพระเจ้าปเสนให้รู้ความจริงนั่นแหละ หลายอย่าง ทีนี้เพิ่นก็เลยว่าให้นำหม้อดินนั่นน่ะ หม้อดินเผามาสองหม้อ หม้อหนึ่งใส่ก้อนหิน แล้วก็ผูกปากไว้ หม้อหนึ่งใส่น้ำมันสัตว์ แล้วก็ผูกปากไว้คือกัน บ่ทันได้เอาหม้อกระดูกลงเด้ บ่ทันได้เอาหม้อกระดูกลง ทีนี้ก็บอกว่าให้มหาบพิตรลงไปลอย หมายถึงว่าเอาหม้อลอยน้ำ แล้วก็ให้ถือค้อนไปพร้อม พระพุทธเจ้าก็เลยบอกว่า เอ้า ให้ตีหม้อแรกก่อน คือที่ตีหม้อหิน ตีหม้อหินปั๊ว หินมันก็จมลงทันทีโลดแล้ว ทีนี้ตีหม้อที่ใส่ไขมันสัตว์ปั๊ว มันก็ลอยขึ้นโลดแล้วนะ เพิ่นก็เลยคิดไว้ มหาบพิตร บุคคลผู้หนึ่ง การที่สิไปสวรรค์หรือนรกอันนั้น บ่ได้ขึ้น บ่ได้แก้ด้วยวิธีการ ด้วยพิธีการลอยบาป หรือด้วยพิธีการบูชายัญ หรือด้วยพิธีการต่างๆ นานาสารพัด แต่ว่าบุคคลที่สิไปสวรรค์หรือนรกนั้นก็แล้วแต่ ขึ้นอยู่กับการกระทำของตนในขณะที่ยังมีชีวิตอยู่ เนี่ย เพิ่นจึงตัดออก บัดนี้เพิ่นก็เริ่มพิจารณาโดยธรรมของพุทธเจ้า พิจารณาไป เหมือนมหาบพิตรตอนนี้แหละ ถ้ามหาบพิตรไม่ละบาป ไม่ละความชั่วในตัวของตัวเองนั่นน่ะ มหาบพิตรมีความกลุ้มอยู่ มีความเร่าร้อนอยู่ ในขณะนั้นดุจดังว่าเป็นผู้ตกนรกทั้งเป็นซะด้วยซ้ำไป และถ้าใจขาด ในขณะที่คิดอย่างนั้น มีอารมณ์เช่นนั้น มหาบพิตรคิดว่าจะไปสวรรค์หรือนรก ก็ต้องไปนรกพระเจ้าค่ะ นะ บอกต้องไปนรก เพราะเหตุใด เพราะความเร่าร้อนที่มีในจิต นั่นแหละเขาเรียกวิญญาณ นั่น อันนั้นแหละตัวไป เพิ่นว่า จั่ง โอ้ นี่ เพิ่นจั่งเว้าขึ้นมาเองบัดนี้ เพิ่นจั่งตัดความสงสัยว่า อ๋อ หว่านพืชเช่นใด ย่อมได้ผลเช่นนั้นใช่ไหมพระเจ้าค่ะ ถูกแล้วมหาบพิตร นี่พุทธเจ้าเว้า สมมุติว่า บัดนี้ เหมือนพิธีกรรมที่มหาบพิตรให้เราตถาคตมาเป็นผู้แทน มาเป็นผู้นำนี่ แล้วมหาบพิตรรู้ไหม ว่ามันจะเป็นเช่นนั้นหรือไม่ เป็นดังที่เราเคยกระทำมาหรือไม่ ว่าไม่เป็นเช่นนั้นพระเจ้าค่ะ บ่เป็นเช่นนั้นเด้บาดนี้ ตั้งแต่กี้เข้าใจว่า ถ้าพระพุทธเจ้าพาเฮ็ดนี่ พ่อคือสิไปสวรรค์ ก็คือหยัง ฆ่าแพะจักพันหนึ่ง ฆ่างัวพันหนึ่ง ฆ่าควายพันหนึ่ง แล้วก็บูชาด้วยหญิงและชายรวมแล้วอย่างละ 250 ฆ่าเขาเพื่อสิไปเป็นคนใช้พ่ออีก นี่คือความคิดและความเข้าใจของเขา เข้าใจบ่ นั่นแหละ นี่คือเป็นความคิดเก่าๆ ที่มันเคยมีมานานแล้ว เรื่องจั่งซี้ก็เลย มันมีมาตลอด ถ้าพระพุทธเจ้าบ่มาตัดสิ่งเหล่านี้ออก คือตัดความสงสัย ตัดความมืด ตัดความบ่รู้ แล้วก็เฮ็ดให้รู้ได้ แม้กระทั่งการคิดนี่ มันก็สามารถหาเหตุผลลงตัวได้ แม่นบ่ ยายทอง เจ้าฟังเข้าใจบ่นี่ ข้อยเว้าเรื่องเก่าซื่อๆ เด้ นั่นแหละ ที่นี่ก็เป็นอันว่า หลังจากนั้นมาก็ความสัมพันธ์กันแน่นแฟ้น แล้วก็พระเจ้าปเสนก็ระลึกนึกถึงตอนที่เคยทำสงคราม แล้วก็บ่เคยเห็นว่าในขณะที่เพิ่นเป็นเจ้าชายสิทธัตถะอยู่ เพิ่นฆ่าไผจักคนเลย บ่มี ทั้งๆ เพิ่นในวิชาธนูของเพิ่นนั่นน่ะ เป็นเลิศที่หนึ่งอยู่แล้ว แต่ว่าเพิ่นบ่ยิงผู้ใด มีแต่ยิงเสียบกกไม้ไว้ แต่ว่าบ่ยิงคนเด้ ยิงเสื้อผ้า ยิงเสื้อเกราะ เสียบกกไม้ไว้ เพื่อบ่ให้เขาแล่นไปได้จั่งซั้นจั่งซี้ หลายๆ อย่าง แต่ว่ามันก็มีการตายเกิดขึ้นเป็นธรรมดา แต่ว่าสิตายโดยลำมือของเพิ่นบ่มี เพิ่นบ่เคยฆ่าสัตว์ตั้งแต่เกิด เจ้าชายสิทธัตถะเฮานี่นะ ในชาตินั้นแหละ บ่เคยฆ่าแต่เกิดเลย แม้นการรบการสู้ก็ซ่าง ตบต่อยตีมีอยู่ แต่ว่าบ่ทำให้ตาย เป็นธรรมดา เป็นจั่งซั้น พระเจ้าปเสนก็ระลึกนึกถึงว่าตอนเจ้าของที่เพลี่ยงพล้ำ ทั้งๆ ที่พระองค์นั้นสามารถที่ยิงเข้าสู่หัวใจเฮาก็ได้ ยิงตรงกระบาลเฮาก็ได้ แต่ว่าพระองค์คือบ่เฮ็ด คือระลึกเอานั่นแหละ ระลึกไประลึกไป จั่งคุกเข่าลงกราบขอขมาหลายอันหลายอย่าง จนถึงที่สุดก็เป็นมิตรสหายกันนั่นเอง เป็นมิตรสหายกัน นะ ต่อมาเพิ่นจั่งให้พระเจ้าปเสนศึกษาธรรมพิเศษ จักว่าธรรมพิเศษ หลายๆ อันหลายอย่าง หลายๆ อย่าง ก็เลยกลายเป็นแบบพุทธมามกะที่สละชีวิตให้ได้บาด สละชีวิตให้พระพุทธเจ้าได้แล้ว นั่นคือยอม มันยอมเบิดเลย ถ้าว่ายอมแล้วยอมคัก ลักษณะนั้นยอมเบิด เรื่องธรรมที่สถานจั่งซี้ ปัญญาก็บ่สู้อันพระนางมัลลิกาเด้ บ่สู้พระนางมัลลิกา พระนางมัลลิกามีปัญญาเหนือกว่า แล้วพระนางมัลลิกาก็ แล้วก็มีข่าวสารหลายคือว่านี่แหละ ว่าโจรองคุลิมาลเป็นไผ ชื่อว่าจั่งใด และตอนนี้เป็นแบบใดแบบใด แต่ว่าพระเจ้าปเสนบ่ค่อยแนวนี้ เป็นบางอย่างคือว่านี่แหละ ที่เว้ามานี่ สับสนบ่นี่ ติ ข้อยคือสับสนวะ มันเป็นคนละตอนละฉากกันอยู่เด้อ ระหว่างการทำทิสทาน ทานอันยิ่ง จึงเอิ้นว่าทิสทาน ทานอันยิ่ง ระหว่างพระราชากับชาวเมืองในเมืองนั่นแหละแข่งกัน ว่าผู้ใดสิมีของทานมากยิ่งกว่ากัน แม้อย่างหนึ่งขึ้นไป ช้างเพิ่นมีอยู่เป็นพัน แต่ว่ามีช้างพยศ แต่ว่านางเพิ่นก็ฮู้จักว่าพระบวชใหม่ผู้นั้นเป็นไผ ขนาดว่าคนสิกำลังออกลูกนี่เนาะ คนที่เจ็บท้องออกลูก บ่แม่นกำลังออก เจ็บท้องออกลูก หรือบ่เจ็บก็ซ่าง คือมันใกล้สิออก ได้ยินว่าโจรองคุลิมาลมาแล้ว มันก็ยังลูกแตกออกโลด เพิ่นก็เลยคิดได้ว่า เอาคำว่าโจรองคุลิมาลไปบอกกอกหูช้างตัวนั้น ให้ทหารไปเว้าว่าโจรองคุลิมาลมาแล้ว มึงสิไปบ่ไป ถ้ามึงบ่ไปกูสิให้องคุลิมาลมาฆ่ามึงเลย นี่ช้างก็ย้านสั่นมาเลย ที่ไหนได้ก็เอาไปยืนไว้ทางหลังองคุลิมาลนั่นแหละ อันนี้คือความฉลาดของเพิ่นหนึ่ง หมายถึงพระนางมัลลิกา นี่คือเรื่องของพระนางมัลลิกา ต่อเนื่องกันกับพระเจ้าปเสนนั่นแหละ เอ้า ก็ชาตินั้นเพิ่นสิไปนิพพานเลย เพิ่นเป็นอรหันต์แล้วเด้ พระนางมัลลิกา ปัญญาเพิ่นก็ต้องเหนือกว่าแน่ละเว้ยเนาะ เพราะว่าพระเจ้าปเสนเพิ่นก็เจ้าชู้เด้ เพิ่นมีเมียอยู่หว่างหมื่นกว่านี่แหละ บางทีเพิ่นก็หมกมุ่นอยู่ในอันนั้นอยู่คือกันนั่นแหละ มีหลายๆ อย่างเรื่องของเพิ่น ก็ซ่างเพิ่นดอก นี่แหละคือความเป็นมาต่างๆ นานากับคำว่าหว่านพืชเช่นใด ย่อมได้ผลเช่นนั้น นี่คำเว้านี่คือ ความหมายนั้นพุทธเจ้ารู้แล้วแหละ แต่ว่าพระเจ้าปเสนนี่สิสามารถคิดออกบ่ คำว่าหว่านพืชเช่นใด ย่อมได้ผลเช่นนั้นนั่นน่ะ เพราะว่าทุกอย่างทุกสิ่งไม่ได้เกิดขึ้นเพราะว่าการกระทำพิธีด้วยการบวงสรวง ด้วยการบูชาไฟ ด้วยการสวดมนต์ขอร้องอ้อนวอนนะ ไม่อาจสามารถที่จะเป็นไปได้ ไม่อาจสามารถทำให้เราสำเร็จในสิ่งที่พึงหวังผลอันนั้น ทุกอย่างธรรมทั้งหลายนี่ย่อมมีเหตุ เหตุทั้งหลายย่อมมีผล ลักษณะนี้คือเพิ่นสอนพระเจ้าปเสน ตอนอยากให้พ่อไปสวรรค์ แล้วก็สิฆ่าผู้หญิงผู้ชายอย่างละเป็นพันพู้นล่ะ ไว้เพื่อว่าสิส่งไปเป็นคนใช้พ่ออีก แต่เพิ่นดี เห็นบ่ เพิ่นกตัญญูพ่อแม่เพิ่นอย่างใหญ่เด้ ทั้งพ่อทั้งแม่เฮ็ดแนวนั้นเด้ พระเจ้าปเสนนั่นน่ะ ฆ่าคนสิให้คนพวกนี้ตายแล้วไปเป็นคนใช้พ่อกับแม่อีก เข้าใจบ่ล่ะ แต่ว่านั้นมันเป็นความคิดผิด ช้างอย่างละ ช้าง 500 ม้า 500 แพะนี่ 1,000 พวกแพะพวกแกะนี่เอาไปรีดเอานม นมแพะ รีดเอานม และพวกข้าทาสหญิง พวกข้าทาสผู้หญิงผู้ชาย อย่างละพันนี่แหละ ประมาณนี้ แล้วก็สัตว์อย่างอื่นอีก แล้วก็สิ่งของอย่างอื่นอีก ที่สิบูชาไฟนั่นเอง คือสิเผาไปให้พ่อนั่น พุทธเจ้าก็เลยว่า เพิ่นก็เลยแสดงธรรมโดยการให้เอาหม้อดินนั่นแหละ ไปตีลงเบิ่ง ไปตี ก้อนหินจมลง ก็บุคคลเฮ็ดบาป ก็ต้องจมลงสู่ที่ต่ำเป็นธรรมดา ถ้าบุคคลเฮ็ดบุญ ก็ต้องฟูขึ้นดุจดังว่าน้ำมันสัตว์ที่อยู่ในหม้อไหอันนี้ เพิ่นก็คิดได้ตัวว่านี่ หว่านพืชเช่นไร ย่อมได้ผลเช่นนั้น โอ้ แม่นนั่น แล้วพุทธเจ้าก็แสดงธรรมอีกบอกว่า ถ้ามหาบพิตรกระวนกระวายเร่าร้อนเนี่ย ในขณะนั้น แล้วสมมุติว่าถ้ามหาบพิตรสิ้นลมในขณะนี้ ในขณะที่เร่าร้อนเนี่ย คิดว่าจะไปที่สูงหรือที่ต่ำ ก็เลยบอกว่าไปที่ต่ำ นั่นแหละ เพิ่นยังคิดได้ และทุกอย่างนี่ ถ้าไปแล้วนี่ บุคคลผู้อยู่เบื้องหลัง เหมือนมหาบพิตรตอนนี้ สิทำบุญหาพ่อหาแม่ โดยเข้าใจว่าสิ่งนั้นเป็นบุญ จะฆ่าแพะ จะฆ่าแกะ จะฆ่าบุคคลทั้งหลายเพื่อบูชา แล้วก็ส่งทั้งหลายเหล่านั้นไปเป็นข้าทาสส่วงใช้กับบิดามารดานี่ เป็นไปได้หรือไม่ การฆ่าบุคคลผู้อื่นแล้วทำให้ตนเองมีความสุข เป็นไปได้หรือไม่เนี่ย เพิ่นก็แสดงธรรมไปของเพิ่นกันแหละ ก็เลยคิดได้ หลังจากนั้นมาก็ศึกษาธรรมยังไงนั่นแหละ เลยเป็นผู้ปกปักรักษาพระพุทธเจ้าแบบพิเศษ แม้กระทั่งว่าพระสงฆ์ คือว่าพระสงฆ์คือพวกอันโจร 30 คนนั่นแหละ 30 กว่าคน แม่นโจร 500 บ่พอ 500 ที่ไปรุมฆ่าพระโมคคัลลานั่นน่ะ โจร 30 คน 30 กว่านี่ละ บัดนี้มันเมาเหล้าติ มันเมาเหล้า มันก็ไปแสดงซุกเอิกกันอยู่ในตลาด กูเด้เป็นผู้ตีพระโมคคัลลาก่อนหมู่ มึงอย่ามาเก่งแสดงกับกูเด้ พอดีทหารที่เขาเลิกงานแล้ว เขาใส่ชุดธรรมดาไปหูยินเขา หูเขาก็พึ่งไป เขาก็คุบเอาเลยแล้ว ก็จับได้ย้อนบักสองบักนั่นแหละ ตีกันนั่นแหละ ก็ไล่มาก็นำจับเอาจนได้เบิดนั่นแหละ จั่งว่าได้พวกโจร 30 กว่าคนมา แต่ละมื้อก็แถหัวมันแหน่ บ่แม่นแถผมมันเด้ ปาดหนังหัวมันเตะเซะลง ปาดหนังมันเตะเซะลง เอาเกลือใส่มั่ง เอาบักพริกใส่มั่ง เอาไฟลนเอามั่ง อูดมั่ง บ่ให้มันตาย เขาสิกั้นใจตายก็กั้นบ่ได้ เอาน้ำให้ เทน้ำลงให้กินมั่ง บ่ให้เขาตาย เป็นทรมานเขา คีมนกเค้าบักใหญ่เด้ พญาศิลป์ตะกี้ มันมีแล้วเด้ คีมนกเค้ามันมีแล้วเด้อ สิบอกให้ มันก็ยังมีมาเท่าซุมื้อนี่แหละ บักใหญ่นั่นน่ะ ตีเอา สั่งเหล็กตีเอา แหละ ดึงแข้วมื้อละเล่ม มื้อละเล่ม จนพระพุทธเจ้าเสด็จมาจากเมืองไพศาลีพุ้นล่ะ ที่ว่าเกิดโรคระบาดนั่นนะ พอตะฮู้ว่าพระพุทธเจ้าเสด็จมาแล้ว จั่งฟ้าวฆ่า ขุดหลุมลงเพียงเอิก ฝังคนลง ฝังคนลง ตะกี้เอาช้างไถนาเด้ ช้างก็ไถ งัวก็ไถ สมัยตะกี้ควายก็เอาไถคือกัน ผานพีดมันบักใหญ่เด้ พีดมัน พีดก็มีแล้วเด้ บ่แม่นพีดเถิกพวกเฮาทันนั่นน่ะ มันเป็นปลายกระแดซื่อๆ ได้มาสุบเข้านี่เนาะ ว่าล่ะ ตะกี้พีดบักใหญ่เลย ตีเป็นลงโค้งเลย บักใหญ่ นั่นแหละ เอาช้างนั่นแหละไถ ให้ช้างย่างกวมพวกนั้นมา ทหารก็จับหางไถ ตัดในระหว่างคอระหว่างอก จุด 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 จุดไปเลย ให้ย่างทางหน้าเด้อ บ่ย่างทางหลัง โหดบ่เจ้าว่า โหดเนาะ อันก่อนมันสิมาฮอดนี่แหม อันผู้มันสิฮ้องว่าจั่งใดเนาะ ก่อนมันสิมาฮอดน่ะ ตัดคอผู้แรกก็เบิ่งผู้สอง ผู้สาม ผู้สี่ ผู้อยู่แถวสุดท้ายมันสิเป็นจั่งใดเนาะ จั่งว่าน่ะ ถ้าพระพุทธเจ้าบ่เสด็จมาเร็วในเดือนนั้นน่ะ กว่านั้นอีกอยู่ความทรมาน เพราะว่าแข้วมันบ่ทันได้ออกเบิดซุเล่ม ยังสิเอาออกนั้นเบิดซุเล่มอยู่นะ ขนาดนั้นแหละ นะ มันเลยไปทางใหม่ เห็นบ่ มันเลยไปทางใหม่แล้วนี่ เป็นต้นแรกเฮาก็คือว่า สิ่งทั้งหลายเนี่ย คนทั้งหลายนี่ เป็นคนมักง่ายซุมื้อนี่ บ่ว่าซุมื้อล่ะว่า ทุกๆ มันมีแต่การใดๆ นั่นแหละ หวังผล คือคิดเอาแต่ผลมันเลย โดยบ่ได้สร้างเหตุ โดยการไปหาขอจากสิ่งศักดิ์สิทธิ์ คำว่าศักดิ์สิทธิ์ก็ยังบ่ได้เข้าใจเลยคนซุมื้อนี้ คนตะกี้เข้าใจแล้วว่าคำว่าศักดิ์สิทธิ์แปลว่าสำเร็จแล้ว สำเร็จแล้ว บุคคลผู้นั้นเฮ็ดหยังสำเร็จก็เลยเอิ้นว่าศักดิ์สิทธิ์ คนซุมื้อนี้เลยมาแปลงความศักดิ์สิทธิ์ของบุคคลผู้นั้นผู้นั้น ว่าจะดลบันดาลความสุขให้ได้ ดลบันดาลความสมหวังให้ได้ ยศถาบรรดาศักดิ์ ลาภยศสรรเสริญ และความมีชีวิตเป็นอมตะ บ่มีโรค บ่มีอันตรายใดๆ ทั้งสิ้น คิดว่าสิ่งศักดิ์สิทธิ์เหล่านั้น ที่เขาเข้าใจว่าเป็นบุคคลผู้นั้น เทพเจ้าอันนั้น พระเจ้าอันนั้น พรหมอันนั้น สิดลบันดาลให้ได้ นี่แหละพุทธเจ้าเพิ่นจั่งว่าสมัยเริ่มต้นแรกในการเผยแผ่พุทธศาสนานี่ โอ้ย ยากกว่าเฮาเป็นล้านๆ โกฏิเท่า ขนาดพวกเฮานี่แทรกซึมมาพอแฮงแล้ว มันก็ยังมีการบวงสรวงอยู่คือเก่า มันก็ยังมีพิธีต่างๆ จัดพิธีต่างๆ บูชาไฟก็ยังมีคือเก่า ล้างบาปโดยการไปอาบแม่น้ำคงคานี่ก็ยังมีคือเก่า ทั้งๆ ที่เพิ่นทำลายทิฏฐิ คือความคิดเห็นทั้งหลายเหล่านั้นมาแล้ว ถ้าขึ้นซะว่าถ้าน้ำมันสามารถล้างบาปได้ ปลากับหอยกับปูอยู่ในหั่นมันสิบ่บริสุทธิ์ล่ะบ่ เพิ่นก็ล้างมาแล้ว ขึ้นซะว่าบูชาไฟจั่งซี้ ไฟมันไหม้กินได้ทุกอย่าง แม้กระทั่งตนเอง บูชาขนาดใดแม้ตัวเองมันก็ยังไหม้ถิ่มไปซื่อๆ ทุกสิ่งทุกอย่างบ่ได้สำเร็จด้วยการทำพิธี การบวงสรวง การสวดมนต์ขอร้องอ้อนวอน สวดมนต์ขอร้องอ้อนวอน มันก็สอนพระสาวกเพิ่นองค์หนึ่งนั่นแหละ ซึ่งเป็นหัวหน้าเจ้าลัทธิเหมือนกันนั่นแหละ เพิ่นก็ถามว่าเนี่ย ในแม่น้ำสายนี่ ถ้าทุกบุคคลอยากข้ามไป ตามธรรมดาแล้วพราหมณ์พวกนี้ก็คือการสวดขอร้องอ้อนวอน เข้าใจว่าพราหมณ์พวกนี้ หัวหน้าพวกนี้ เพิ่นมีการอยากได้หยังสิ เพิ่นสิสวดมนต์ขอร้องอ้อนวอน ถ้ามันได้มาจั่งซี้ เพิ่นก็สิเข้าใจว่าพระพรหมนั่นเป็นผู้ประทานหรือดลบันดาลให้ แต่ว่าสวดเท่าใดมันก็บ่เคยได้ดอก พุทธเจ้าก็เลยมาแสดงธรรมตัวนี้แหละ คือพาไปนั่งอยู่ริมแม่น้ำอันนั้นแหละ บ่กว้างปานใดดอก ก็เลยถามว่าพราหมณ์ ถ้าบุคคลต้องการข้ามไปฝั่งนั้นสิเฮ็ดจั่งใด ก็เลยว่า ถ้ามีเรือก็ขี่เรือไป ถ้าบ่มีเรือเด้ พระเจ้า ถ้าบ่มีเรือ ถ้าลอยน้ำได้ก็ลอยไป ถ้าผู้ลอยน้ำบ่ได้เด้ ถ้ามันตื้นก็ย่างไปได้ ถ้าเขาบ่พร้อมที่สิลอย สิบ่มีเรือพร้อม แล้วก็ว่ายน้ำบ่เป็นมั่ง สิเฮ็ดจั่งใด สิเอาสวดมนต์ขอร้องอ้อนวอนคือท่าน เพื่อว่าสิให้แผ่นดินฝั่งนั้นมาติดกันกับแผ่นดินฝั่งนี้ ท่านคิดว่ามันเป็นไปได้อยู่บ่ ถ้าผู้ใดมีความคิดแบบนั้น ก็ถือว่าบุคคลผู้นั้นโง่ที่สุดว่าซั่น ลืมคิดถึงเจ้าของ เข้าใจบ่ล่ะ จั่งซี้ เจ้าของได้เป็นผู้ว่าจั่งซั่นน่ะนะ บัดนี้มัน เพิ่นมาคิดถึงเจ้าของติบัดนี้ โอ้ กูตัวนี้หว่า นะ หันเข้ามาหาเจ้าของ ก็เฮาทำพิธีทุกอย่าง ก็เพื่อต้องการให้มันสำเร็จ แต่ว่ามันก็บ่เป็นไปได้นี่หว่านั่น คือว่าเฮาสวดมานานคือกัน สวดเพื่อหยัง เพื่อสิให้แผ่นดินฝั่งนั้นเข้ามาจอดกันกับฝั่งนี้ เพื่อสิย่างก้าวข้ามไปให้ได้โดยง่ายนี่ บุคคลผู้นั้นที่ถ้าเข้าใจว่าเฮ็ดจั่งซั่นโง่ที่สุด ก็คิดถึงเจ้าของที่กูทำมาตลอดชีวิต ก็เลยว่า บัดนี้เพิ่นก็คิดได้ของเพิ่นเองเด้นั่นน่ะ แสดงว่าสัตว์โลกย่อมเป็นไปตามกรรม หมายถึงการกระทำของเจ้าของ ทำสิ่งใดย่อมได้สิ่งนั้นใช่ไหม นั่นแหละ ตอนนี้เธอมีสติแล้วตื่นเถิดนะ พุทธเจ้าว่า ตอนนี้เธอมีสติแล้ว แยกแยะความผิดความถูกได้แล้ว จงตื่นเถิด ให้ฝึกสตินะ ก็เลยว่าไปจั่งซั้น นั่นแหละ จั่งว่าในความยาก ในความง่าย ในสมัยพุทธเจ้าของเฮาที่เผยแผ่ใหม่ๆ นี่ ยากที่สุด หลายโกฏิล้านเท่า ที่พวกเฮาเทียบบ่ได้ ขนาดเฮาเว้านำของเก่าเพิ่นนี่ ก็ยังยาก แม่นบ่ ยังสิน ยังเลี้ยงผีตาแหก แม่นบ่ ยังไปหาพิธีบวงสรวงผีสางนางไม้ต่างๆ นานาอยู่ แทนที่สินำอาหารเหล่านั้น หรือเงินเหล่านั้น ไปสร้างสิ่งที่เป็นประโยชน์ แล้วอุทิศบุญออกไป เนาะยาย ตะกี้เจ้าก็เฮ็ดคือกันนั่นแหละ แม่นบ่ ปาดบักสีดาแดง ปิ้งกบ ใส่ในห่อในหีบนั่นเนาะ ว่าหาก็เซาหว่างเมื่อกี้นี่แหละ ข้อยบ่ได้ว่าโดนดอก แต่ว่าเซาก็จักมันเซาคักหรือบ่คักเด้ คันว่าเซาคักหรือบ่คักนี่ กะย้านไทบ้านเขาว่า แม่นบ่ล่ะ แม่นล่ะ เอามันขาดเด้อ เลิกล้างพิธีกรรมต่างๆ บ่ได้เกี่ยวกันกับพิธี บุคคลสิหลุดพ้นได้ เพราะว่าการสร้างเหตุเนาะ ถ้าสร้างเหตุอย่างใดมันก็ไปตามนั้น แต่ว่านี่เหตุของเฮาบ่ เพื่อต้องการบ่กลับมาเกิดอีก ถ้าบ่จะกลับมาเกิดอีก ก็รู้ทันตัณหาของเจ้าของ เมื่อรู้ทันตัณหาแล้ว ก็ให้หาผู้อยู่เบื้องหลังของตัณหาตัวนั้น ก็คืออุปาทานนั่นเอง ตัณหาคือความอยาก อยากในหยังน้อ โอ้ นั่น อุปาทานสี่ อยากที่มันยึดไว้ กามุปาทาน มีความใคร่ปรารถนา ในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละครับว่ากามุปาทาน อยากได้ อยากดี อยากมี อยากเป็น แต่เอาดีๆ เด้อ มันรวมเบิดในหั่นแหละ บ่ได้แม่นแปลหน้าเดียว แต่ว่ามีความปรารถนาเป็นผัวเป็นเมียกันเด้ มันบ่ได้แปลว่าจั่งซั้นหน้าเดียวเด้ ก็มีอยู่ในหั่นคือกัน นั่นอีกหนึ่งนัยยะ อยากได้ก็อยากได้หยัง ก็อยากได้ผัวผู้เก่ามาเป็นผัวล่ะ แม่นบ่ซั่น คือเจ้าเคยเป็นนั่นน่ะ อยากได้อยู่บ่เดี๋ยวนี้ นั่นแหละ อันนี้ก็เป็นหนึ่งนัยยะคือกัน คือว่าอยากได้ อยากดีกว่าเบิดทุกคน ผู้ใดมาก็เห็นย่องกูว่าดี อยากมีก็อยากมีเบิดทุกอย่าง ลาภยศสรรเสริญชื่อเสียง หรืออยากเป็นอีก อยากเป็นผู้มีอำนาจเหนือสิ่งทั้งปวงอีกนะ นี่เอิ้นว่ากามุปาทาน ทิฏฐุปาทาน ก็คือเอาความคิดเห็นของเจ้าของเป็นใหญ่นั่นเอง สีลัพพตุปาทาน ยึดถือข้อที่เจ้าของเคยเฮ็ดมาว่าถูก ของผู้อื่นเฮ็ดมาผิด หรือว่าการปฏิบัติในศีลทั้งหลายแหล่นี่อันหนึ่ง เพื่อสิเป็นสิ่งนั้นสิ่งนี้ อันนี้ก็ผิด นั่นแหละ กามุปาทาน จำไว้ อัตตวาทุปาทาน ถือตนเป็นใหญ่ ถือรูปร่างกายเจ้าของเป็นใหญ่ ถือตระกูลเป็นใหญ่พร้อม ถ้ามันถือตัวนี้เป็นใหญ่แล้วมันก็ลามไปหาตระกูลพร้อม นั่นแหละ ผู้อยู่เบื้องหลังความอยากก็คือความยึดนั่นเอง อุปาทานสี่ เอาไว้ บัดนี้เฮ็ดจั่งใดมันสิละได้ รู้เท่าทันโทษแห่งความยึด เข้าใจบ่คำว่ารู้เท่าทันโทษแห่งความยึด ฮาสิปรุงแต่งไปเนาะ แล้วก็เกิดความกระวนกระวายเร่าร้อน เห็นบ่ซั่น เมื่อปรุงแต่งไปแล้ว กระวนกระวายเร่าร้อน ก็แสวงหา ทำตนให้ลำบากมั่ง ทำผู้อื่นให้ลำบากมั่ง เลยเกิดกลายเป็นบาปกรรม หาหม่องสุดบ่ได้ละบาดเนาะ เข้าใจบ่บาดนี้ นั่น ต้องรู้เท่าทันความคิด ในความคิดสิ่งใดที่ในความอยากได้ อยากดี อยากมี อยากเป็น ย่อมมีอารมณ์ซ่อนเร้นแฝงอยู่ในนั้น อารมณ์นั่นแหละเป็นตัวใจแท้ อารมณ์นั่นแหละเป็นตัววิญญาณ ความรู้สึกนั่นแหละ เอิ้นว่าอารมณ์ก็แม่น ธรรมารมณ์ก็แม่น วิญญาณก็แม่น ถ้ามันมีความรู้สึกแล้ว นั่นแหละภาษาใจ ภาษาธรรมแท้ ตัวนี้ ความคิดอันใดที่ไม่มีความรู้สึกในความยินดีพอใจและไม่พอใจ ความคิดอันนั้นแค่เป็นความคิดของผู้รู้เฉพาะ แต่ไม่เป็นผู้รู้ เข้าใจบ่ ไม่ยึดว่าตนเป็นผู้รู้พร้อม มีแต่รู้กับรู้ซื่อๆ อันนี้แหละ หม่องจุดหมายเฮาเอา ตามธรรมดาแล้วลมหายใจก็เกิดขึ้นตลอดกาลทุกเมื่อ แต่ว่าคนบ่อยู่ในนี่จักเทื่อเนาะ ความคิดก็คือกัน เกิดขึ้นตลอดกาลทุกเมื่อคือกัน นั่น เพราะว่าหยัง บ่มีสติ สติจึงบ่ได้ไปกำกับในกายเวทนาจิตธรรม คนก็เลยมองข้ามสิ่งเหล่านี้ไป เข้าใจบ่ล่ะบาดนี้ รู้เท่าทันความคิดเด้อ ว่าคิดนำคนนั้นคนนี้เหลือตน หรืออิหยังก็แล้วแต่ ไห้นำเขาอิซิอิซิ นั่นแหละความรู้สึกที่ไม่พอใจ เสียใจ เห็นบ่ เป็นทุกข์หรือเป็นสุขเล่าล่ะ ทุกขังภันเตก็ว่าซั่นเนี่ย ก็เป็นทุกข์แหละเนาะ ถ้าว่ามันเป็นทุกข์แล้ว เนตังมะมะ เนโสหมัสสมิ บ่ซั่น สมควรหรือไม่ที่เราจะเข้าไปยึดมั่นถือมั่น แต่โนเหตังภันเต ซั่นแหละ ก็ว่าไม่สมควรเลยเจ้าข้า ก็เอาสมาทานซะ